나도 아내가 있었으면 좋겠다. 지루한 일상에서 아내를 찾는 남자 봉수. 남모르게 그를 좋아하는 여자 원주. 그들의 사랑 이야기. 나도 아내가 있었으면 좋겠다. 수강 신청 마지막 날. 그는 떨리는 마음으로 컴퓨터 앞에 앉는데 이때 그녀는 봉수의 수강 신청이 잘 되길 빌고 결국 수강 신청을 못한 봉수는 교수님께 사정을 하지만 어쩔 수 없이 나와야만 하는데 듣고 싶은 수업을 맘대로 들을 수 없는 한 CC의 이야기. 야, 나도 아내가 있었으면 좋겠다.